โต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสรณกัมมนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ สาธุ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สาธุ สีเลนะ โภคะสัมปะทา สาธุ สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ อะระหะโต สัมมาสัมพุทธัสสะ สุทินนัง วะตะเม ทานัง ทานังเม ปะริสุทธัง อะสาวะขะยาวะหัง นิพพานะปัจจะโย โหตุ ทานของข้าพเจ้านี้ เป็นของบริสุทธิ์ ข้าพเจ้ายินดีในทาน การให้ของ ขอการให้ทานในครั้งนี้ จงเป็นเหตุปัจจัย ให้สิ้นไปแห่งเครื่องดองสันดาน กล่าวคือ ให้บรรลุสู่พระนิพพานด้วยเทอญ อิมานิ มะยัง ภันเต ภัตตานิ สะปะริวารานิ ธัมมิกานิ ธัมมะลัทธานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ ภัตตานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัญเจวะ มาตาปิตุ อาทีนัญจะ ญาตะกานัง กาลกตานัง เปตานัง เทวตานัง สัพเพสัง สัตตานัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข ข้าพเจ้าทั้งหลาย ขอน้อมถวายภัตตาหาร กับทั้งของที่เป็นบริวาร ทั้งหลายเหล่านี้ ซึ่งเป็นของชอบธรรม ได้มาแล้วโดยธรรม น้อมถวายแด่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์จงรับภัตตาหาร กับทั้งของบริวาร ทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์และความสุข แก่ข้าพเจ้าทั้งหลาย และบิดามารดา วงศาคณาญาติ เปรต อสุรกาย เทวดาทั้งหลาย สรรพสัตว์ทั้งหลาย สิ้นกาลนานเทอญ สาธุ นะมัตถุ รัตนัตตยัสสะ ขอความนอบน้อมของข้าพเจ้าจงมีแด่พระรัตนตรัย กราบคารวะบูชาแด่คุณของบิดามารดาครูบาอาจารย์ กราบนมัสการขอโอกาสพระคุณท่าน พ่อแม่ครูบาอาจารย์พระเถรานุเถระ ในเขตสังฆาวาสของวัดป่าศรีอรุณด้วยความเคารพอย่างสูงยิ่ง ขอความเจริญงอกงามในศีลในธรรมจงบังเกิดมี ในญาติโยมสาธุชน อุบาสกอุบาสิกา ผู้ร่วมประพฤติปฏิบัติธรรม ตลอดถึงพ่อแม่พี่น้อง ผู้แสวงหาคุณงามความดีโดยทั่วกัน ทุกท่านทุกคนในโอกาสนี้ วาระต่อจากนี้ไป กับผมอาตมาภาพ ขอใช้เวลาในการที่จะได้น้อมนำพระสัทธรรม อันเป็นหลักธรรมคำสั่งสอนในทางพระพุทธศาสนา มาปรารภให้ท่านทั้งหลาย พุทธบริษัททั้งหลายได้ยินได้ฟัง ตามเวลาพอที่จะเอื้ออำนวย อนุญาตให้ท่านทั้งหลายได้ลดมือลง นั่งเจริญภาวนาไปด้วยจะเป็นการดี สงบจิตสงบกาย สงบมากบุญก็มาก สงบน้อยบุญก็น้อย เนี่ย สำนวนของนักปราชญ์บัณฑิตท่านว่า ถ้าเราสงบมาก บุญก็ย่อมจะเกิดแก่เรา ใช้เวลาไม่นานโยม แต่เนื่องด้วยว่าอาตมาภาพ ก็เป็นตัวแทนของคณะสงฆ์ในการกล่าวอนุโมทนา คำกล่าวอนุโมทนาคือเป็นถ้อยคำที่สร้างความชุ่มชื่นเบิกบาน แก่ผู้ที่เป็นเจ้าภาพภัตตาหาร เป็นเจ้าภาพน้ำปานะ คณะกรรมการตลอดถึงญาติโยมผู้ขนขวาย คณะกรรมการทุกท่านทุกคน ญาติโยมเราผู้ขนขวายกิจการงานของคณะสงฆ์ ก็เป็นหน้าที่ของคณะสงฆ์ในเขตสังฆาวาสนั้นๆ จะอนุมัติ หรือว่าจะมีมติให้ตัวแทนของคณะสงฆ์รูปใดรูปหนึ่งได้ทำหน้าที่ ฉะนั้นเช้าของวันนี้อาตมาภาพนะ ขอทำหน้าที่ในเวลาพอที่จะเอื้ออำนวย ขออนุโมทนาน้ำจิตน้ำใจของพ่อแม่พี่น้องเรา เช้าของวันนี้เป็นเช้าของวันที่ 21 ธันวาคม 2562 งานประพฤติวัตร งานปฏิบัติธรรม งานปริวาสกรรม งานเข้าอยู่กรรม ดำเนินมา ปีนี้เราก็จำไม่ได้นะโยม ว่าเป็นปีที่เท่าไหร่ แต่ที่แน่ๆ กับผมและอาตมาภาพก็ได้สนทนากับหลวงพ่อใหญ่เรา หลวงพ่อพระครูสุนทรธรรมวาท อดีตเจ้าอาวาสวัดบ้านเขิน หลวงพ่อก็ได้คุยให้ฟังว่าเดิมทีที่จัดงานปริวาสมาเนี่ย ก็เป็นตั้งแต่ปี พ.ศ. 2518 ที่จัดงานปริวาสกับจัดงานอยู่กรรมเนี่ย ตั้งแต่ปี 2518 แต่ก่อนนะพระเป็นร้อยโยม แต่ก่อนเนี่ย พระนี่ 200-300 อาตมายังเป็นเด็กๆ ยังจำความได้ หลังจากนั้นมา แต่ที่จัดงานปริวาสเนี่ย อาตมายังไม่เกิดเลย ที่พูดนี่ก็คือปีหลังๆ มา อาตมาเกิดแล้ว อาตมายังเป็นเด็กน้อย ก็ยังมาขอขนมกับพระคุณเจ้า มารับเศษเป็นมงคล มาขอกับข้าวกับน้ำอะไรต่างๆ ที่เหลือจากพระคุณเจ้า ได้นำกลับไปบ้าน ติดตามโยมแม่มาใส่บาตรในตอนเช้า และตอนเย็นก็ได้มารับน้ำปานะอีก ตอนเย็นก็มารับ มาขอน้ำปานะกับพระคุณเจ้า ครูบาอาจารย์เราดี แต่ก่อนนะเข้าปริวาสนะ ญาติโยมจะอุปัฏฐากอุปถัมภ์เอา คือจะเป็นซุ้ม บ้านเรานะจะเป็นซุ้ม ทำใส่แคร่ก็ได้ หรือว่าจะสร้างซุ้มเหมือนกับเรานอนอยู่ไร่อยู่นาเนี่ย ก็จะทำในลักษณะนั้นนะ หรือญาติโยมทำซุ้มในแคร่เนาะ ทำเสร็จแล้วก็ยกมาไว้ที่วัด จัดระเบียบไว้อยู่ในวัดเราเนี่ย เป็นแถวอยู่ พระคุณเจ้ามาก็ได้พักเลย เข้าพัก แล้วก็มีหลวงพ่อท่านให้ทำแบบจับสลากนะ อุปถัมภ์ดูแล บ้านเขินเราก็หลายร้อยหลังคา หรือเป็นพันหลังคา แต่ว่าแต่ก่อนก็คงจะไม่ถึงพัน แต่ว่าเดี๋ยวนี้ก็พันกว่าเข้าไปแล้ว บ้านเราเป็นบ้านตำบล เป็นบ้านเขิน บ้านเขินเป็นบ้านใหญ่ บ้านตำบล ใครได้ยินเขาก็อยากมา แต่ผู้ที่มานี่ก็คือผู้ที่เคยเกื้อกูลกันเนี่ยนะ เคยเป็นพ่อเป็นแม่กันนะ เคยเป็นพี่เป็นน้องกันนะ เกื้อกูลกันมาเนี่ย ญาติโยมอยู่ใกล้อยู่ไกลก็มาถึง นะ ถ้าเราไม่เคยมาเนี่ย ถึงจะอยู่ใกล้ยังไงก็ไม่สามารถที่จะมาได้ คุ้มหัวนอนวัดเนี่ย บางคนมันบ่เคยมาเลย คุ้มหัวนอนวัดเนี่ย เอาหยังหลาย หลักฮั้วติดวัดก็บ่ได้เข้าวัดนะ บ่ได้มา ฉะนั้นเล่าให้ฟังว่างานปริวาสในสมัยก่อน ที่หลวงพ่อใหญ่เรานำพาคณะ นำพาครูบาอาจารย์หลวงปู่หลวงตาเราจัดตั้งแต่ก่อน แล้วก็พระนี่เป็นร้อยๆ เป็นร้อยๆ รูป ญาติโยมให้การอุปัฏฐากอุปถัมภ์ เพราะแต่ก่อนเนี่ยงานปริวาสยังไม่เยอะ งานเข้ากรรมมันยังไม่มาก ครูบาอาจารย์เราก็เที่ยวงานปริวาส คือสนจิตสนใจในการประพฤติในการปฏิบัติธรรม ส่วนมากก็เป็นพระที่ครูบาอาจารย์ท่านจาริกธุดงค์มา มีแต่พระธุดงค์มาขอเข้าปริวาส มาเข้าปริวาส อุ้มบาตรมา เกิบก็บ่ใส่ ผ้าก็ผ้าด้ายใหญ่ๆ ผืนใหญ่ๆ น้ำก็บ่สรงจั่งซี้ ลูกประคำก็ใหญ่ๆ มา ย่างผ่านมา เฮือนโยมแม่ก็อยู่เลาะทางเนาะ ก็เห็นเบิดล่ะ ตั้งแต่น้อยเท่าใหญ่ อาตมาเห็นมันอยู่แบบนั้นน่ะ อยู่อย่างนั้นทุกปี ทุกปี ภาพเนี่ยมันติดตาอยู่อย่างนั้นทุกปี แต่ก่อนน่ะ มันมีอยู่สองครั้ง คือหลวงพ่อท่านจะจัดเดือนธันวากับเดือนเมษา แต่ช่วงเดือนธันวาเนี่ยหลวงพ่อท่านก็รักษาไว้ตั้งแต่นั้นนะ ตั้งแต่กระผมและอาตมาภาพจำความได้ ก็จนมาถึงทุกวัน 20 ถึง 30 ธันวา ทำไมไม่เปลี่ยน ไม่เปลี่ยนดอก ครูบาอาจารย์ท่านมาจัดทีหลัง ครูบาอาจารย์รูปใดวัดอาวาอารามใดท่านมาจัดทีหลัง จัดงานปริวาสทีหลัง ท่านก็จัดให้มันตรงกัน บางถิ่นบางที่ก็ 20 ถึง 30 ธันวา บางถิ่นบางที่ก็ 19 ถึง 29 อย่างเงี้ย ก็ไม่เป็นไร แต่ในเขตสังฆวาสหรือว่าในสถานที่แห่งนี้หลวงพ่อใหญ่เราพาทำมา ก็คือ 20 ถึง 30 ธันวา ก็เลยต้องรักษามา รักษามาจนถึงทุกวันเนี่ย แต่ก่อนเนี่ยพาครูบาอาจารย์เราไปบิณฑบาต แต่ก่อนเพราะว่าไม่เหมือนลักษณะปัจจุบันเนี่ย ความเข้าอกเข้าใจมันไม่มีนะ ไม่มีความเข้าใจว่างานปริวาสเนี่ยเป็นยังไงบ้าง ที่จริงญาติโยมเราก็เข้าใจ แต่ครูบาอาจารย์เราไม่สามารถที่จะชี้แจงให้โยมเข้าใจได้ หลายปีผ่านนะโยม จนมาถึงขณะปัจจุบันเนี่ย วินาทีนี้เนี่ย เวลานี้เนี่ย ครูบาอาจารย์จะออกไปรับบิณฑบาตก็ได้ ไม่ไปก็ได้ ญาติโยมเราพอที่จะเข้าใจ พอที่จะเสียสละได้แล้วนะ คือวันนี้นะ ที่กล่าวก็คือวันนี้นี่ญาติโยมเราชาวบ้านเขิน หมู่ที่ 4 เนี่ยเป็นเจ้าภาพภัตตาหารนะ แล้วก็พระอาจารย์ใหญ่เรา พระอาจารย์มหาธงชัย พระอาจารย์มหาธงชัย เจ้าอาวาสวัดบ้านเขินนะ อาจารย์ท่านก็เป็นเจ้าภาพภัตตาหารมา ถวายปัจจัยมาสมทบ ร่วมด้วยช่วยกันกับพ่อแม่พี่น้องชาวบ้านเขินมา นั่นแหละ ไม่มากนะโยม แต่ว่าก็หลายคน หลายที่ หลายถิ่น หลายกำลังจิตกำลังใจ มันก็พอที่จะประคับประคองให้อยู่ได้ ฉะนั้นก็อยากทำความเข้าใจไว้ ญาติโยม พี่น้องเฮาทั้งหลาย เฮานี่บางเทื่อเนี่ย บุญพาวาสนาส่งเด้ คันบ่มีงานจั่งซี้เนี่ย เฮาบ่ได้เฮ็ดบุญจักเทื่อ ญาติโยมเนี่ย คันบ่มีงานในลักษณะนี้ บางคนบ่เคยใส่บาตรจักเทื่อ เป็นตาสงสารเด้ สงสารจิตวิญญาณดวงนี้ มันตายแล้วจักมันสิไปจั่งใดกัน ธาตุสี่ขันธ์ห้าแตกสลายไป จิตดวงนี้มันสิไปเกาะไปเกี่ยวอยู่บ่อนใด มันสิไปทุกข์ไปทรมานอยู่บ่อนใด ตกนรกหมกไหม้อยู่บ่อนใด เมื่ออยู่แล้วก็รักษาเขา รักษาทรัพย์สมบัติที่มีหามาได้ ญาติโยมก็เชื่ออยู่ดอก มันเป็นของเฮา แต่ก็ให้มันเกิดคุณเกิดค่า ให้มันบริสุทธิ์ ก็ให้เฮาได้ปันได้แบ่งได้จาคะ ส่วนหนึ่งก็คือได้เฮ็ดบุญนี่ล่ะ ส่วนหนึ่งคือได้เฮ็ดบุญ นักปราชญ์บัณฑิตเพิ่นก็เว้าอยู่ คันอยากรวยก็ต้องทำบุญให้ทานแน่ คันอยากสวยก็ต้องรักษาศีล คนที่มีผิวพรรณวรรณะผ่องใส เพราะว่าเขานี่บรรเทาในเรื่องของความโกรธ ความใจฮ้ายมันลดลง ไผๆ ก็มีแหละความใจฮ้าย ความโกรธนะ ความอิจฉาริษยาเนี่ย ไผๆ ก็มีล่ะ เพราะว่าเฮาก็ยังตัดบ่ทันได้ แต่ก็ให้มันบรรเทาทุเลาลงไปบ้าง อย่าให้มันหนักหนาไป ให้มันเห็นคุณค่าในการที่เฮาได้เกิดมาเป็นมนุษย์ ที่เฮาได้พ้อพระพุทธศาสนา ที่เฮาได้มีโอกาสได้ลงวัดลงวาเนี่ย มีโอกาสได้ฟังเทศน์ฟังธรรมเนี่ย ให้มันฮู้จักประโยชน์ ให้มันฮู้จักคุณค่าในชีวิต เมื่อเฮาฮู้จักคุณค่าในชีวิตแล้ว เฮาก็สิดำเนินชีวิตนี้ด้วยศีลด้วยธรรม เพื่อจะรักษาจิตนี้ไปในสิ่งที่มันดีมันงาม เฮาตายแล้วมันบ่สูญไปไสเด้ ธาตุสี่ขันธ์ห้าเขาเผา เขาผุ เขาพังไป นั่นล่ะ เขาเผาถิ่มไป ดินก็ไปสู่ดิน น้ำก็ไปสู่น้ำ ลมก็ไปสู่ลม ไฟก็ไปสู่ไฟ ธาตุสี่ขันธ์ห้ามันประชุมกันเป็นเฮาเนี่ย เป็นเฮาเนี่ย มันก็ผุพังเมื่อเขาถึงเวลาไปตามเหตุตามปัจจัยมันน่ะ มันก็ย่อมจะผุพังไป เขาก็เอาไปเผาถิ่ม แต่มันอยู่อีก จิตดวงนี้เนี่ย มันบ่สูญบ่สิ้นไปไส มันก็ย่อมไปตามวิบากนะ ไปผุดไปเกิดตามวิบากนะ ลูกเต้าเหล่าหลานเพิ่นเฮ็ดบุญให้นะ พี่น้องเพิ่นเฮ็ดบุญให้เฮานะ จักเฮาสิได้หรือบ่ คันเพิ่นเฮ็ดบุญให้นะ เฮาสิอนุโมทนานำเพิ่นหรือบ่ คันเป็นบุญแบบลักษณะที่เฮ็ดคือซุมื้อนะ เป็นบุญแบบลักษณะที่เฮ็ดคือซุมื้อ บ่ว่าเพิ่น บ่ว่าเฮา บ่ว่าลูกเต้าเหล่าหลานของอาตมา บ่ว่าลูกไผก็ตามล่ะ ก็เห็นๆ กันอยู่ ญาติโยมเฮามักบ่ ญาติโยมเฮาต้องการแบบนั้นบ่ เฮาเห็นผิดเป็นถูกนะ สมัยซุมื้อโจนเห็นผิดเป็นถูก มันเปรียบเสมือนกับน้ำที่มันไหลลงสู่ทางต่ำนะ จิตเฮาก็คือกัน ใจเฮาก็คือกัน คันเฮาบ่ได้ฝึก บ่ได้หัดมันนะ บ่ได้ฝืนมันนะ ใจเฮาเนี่ยมันก็ไหลลงไปแต่ทางต่ำนะ ไปหาแต่บาปนะ ไหลลงไปหาแต่ทางต่ำ ยุคสมัยซุมื้อการสื่อสารไร้พรมแดน บ่ฮู้ผัวเพิ่นเมียต่อ บ่ฮู้ลูกเต้าเหล่าหลาน หลานเธอ บ่ฮู้จักไผเป็นไผ นั่นล่ะ บ่ฮู้จักลูกเพิ่น บ่ฮู้จักลูกเจ้าของ บ่ฮู้จักผัวเจ้าของ บ่ฮู้จักเมียเพิ่น มันมาในยุคซุมื้อนี่ ปนเปกันหมด คันคนจิตใจบ่ดีอีหลีนี่ มันอยู่บ่ปลอดภัยดอก รับสภาพซุมื้อ คันจิตใจเฮาบ่ทุ่นอีหลีนี่ บ่ว่าพระสงฆ์องค์เจ้า บ่ว่าญาติโยมเฮาคือกัน นี่ญาติโยมเฮาสำคัญ เพราะเฮาต้องอยู่กับครอบกับครัว อยู่กับสังคม ญาติโยมเฮาต้องอยู่กับครอบกับครัว อยู่กับสังคม ก็ให้มันเกิดความสมัครสมานสามัคคีขึ้น ดังเช่นงานประพฤติวัตร งานปฏิบัติธรรมอยู่นี่ บ่มีจุดประสงค์หยัง คือกับคณะสงฆ์อยู่นี่ หนึ่งละรักษามรดกของพ่อเฮ็ดไว้ รักษามรดกของครูบาอาจารย์ สืบทอดมรดกของครูบาอาจารย์ สองละเผยแผ่ธรรมะให้เกิดขึ้นกับพ่อแม่พี่น้องในชุมชน อาตมาเป็นคนสาธารณะ คณะสงฆ์เป็นคนสาธารณะนะ บ่ได้เป็นของผู้ใดผู้หนึ่งอะนะ บ่ได้เป็นของผู้ใดผู้หนึ่ง ที่ผู้ใดผู้หนึ่งสิมาเป็นเจ้าของ คันผู้ใดอยากเป็นเจ้าของก็แพงแน่เด้อล่ะโยม หลายแสนอยู่ดอก เอาติล่ะ นั่นน่ะ มันเป็นลักษณะที่ว่าเฮาก็เลยต้องมีงาน เฮ็ดงานประพฤติวัตร งานปฏิบัติธรรมอยู่นี่ เบิ่งสถานที่ลานธรรม อีก 2-3 มื้อข้างหน้าสิมีหม่องนั่งบ่เจ้าว่า อาตมาเมื่อยแต่ทีแรกเลยในงานจัดงานแบบนี้ เมื่อยทุกปี บอกตรงๆ คันบ่เมื่อยก็อาตมาก็พระคนเนาะ บ่แม่นพระเหล็กเนาะ อันสิเว้าบ่แม่นพระเหล็กก็พระคนนี่แหละ ที่จริงก็เมื่อยอยู่ในก่อนงาน แต่เมื่อเข้าขบวนงานไปแล้ว หมู่คณะพระภิกษุสงฆ์เฮาซอยกัน มอบหน้าที่ผู้ใดผู้หนึ่งแล้วก็แล้ว อาตมาก็ต้องยาก เมื่อยนำตั้งแต่การเตรียมงาน ก็ต้องดูแลกำชับให้ญาติโยม ให้มันบอกญาติโยม บอกพี่บอกน้อง บอกพ่อแม่พี่น้องเฮาทั้งหลายนะ ตะเตรียมงานเพื่อจะนี่แหละ เนี่ย มื้ออื่นภาพแบบนี้เฮาสิเห็นแปลกตา ครูบาอาจารย์เพิ่นสิได้ไปนั่งทางหน้าเฮานี่ ครูบาอาจารย์สินั่งทางหน้า แม่ขาวก็สินั่งเป็นระเบียบเรียบร้อยกว่านี้ ให้ดีกว่านี้ ญาติโยมเฮามาก็สินั่งต่อจากแม่ขาวไป นั่งบ่อนใดก็ได้ รับรองสะอาดกว่าอยู่ตารางเฮือนเจ้าก็แล้วกัน เฮือนเจ้าจักขี้เป็ดขี้ไก่ จักขี้ จักผ้าจักแพ จักขี้ริ้ว จักบ่ขี้ริ้ว จักผ้าโตใดใส่ จักผ้าโตใดเสีย บางเทื่อเก็บใส่ไปโตทีบแมงง่อนตอด โอ้ย ห่ามึง แน่ เก็บใส่ เก็บใส่ แมงง่อนตอดก็ขี้เข็บกัด โอ้ย ก็แนวเจ้าของก็ปันตลาดนัดเอาโลด เฮือนเพิ่นบางเฮือน บางหลังก็เลย เข้าไปบ่มีหม่องสินั่ง คิดเบิ่ง แต่ในเขตสังฆาวาสนี่ อยู่บ่องนี่ บริเวณลานธรรมนี่ ข้อยรับประกันได้ว่าสะอาดกว่าอยู่ตารางเฮือนก็แล้วกัน สะอาดกว่าอยู่ตารางเฮือนหมู่เจ้าก็แล้วกัน โยมแม่ พ่อใหญ่แม่ใหญ่พี่น้องทั้งหลาย เจ้ากลับไปนี่เจ้าไปเบิ่งเฮือนเจ้าโลด ครูบาเพิ่นย่างบิณฑบาตเพิ่นแลเบิ่ง มันจั่งใดน้อ ฟั่งทางพี้ก็ไคแน่เด้ ฟั่งทางพี้ก็เด้ กันไปทางฝั่งพี่น้องทางหมู่ 12 ทางฝั่งสันเจ้าพ่อพุ้น โอ้ย บ่ว่าเพิ่นบ่ว่าเฮาแล้ว บ่กล้ายืนดนแล้ว นำทางก็เลยย้านหมัดขึ้นเลย แต่กับพี่น้องข้อยคือเก่านั่นล่ะไป ชุมชนข้อยคือเก่า ย่างผ่านไปก็เลยบอกเพิ่น บอกกับหลวงพ่อเพิ่น บอกกับหลวงพี่จอยนะ ผู้เพิ่นถ่ายรูปนะ บอกกับหลวงพ่อสมจิต นี่เด้ หม่องผมเกิดว่ะ เข้าไปหมู่ 4 เนี่ย พระอาตมาเกิดอยู่แถวนี้นะ นี่เด้ หม่องเจ้าอาวาสเพิ่นเกิดอยู่แถวนี้ละ แต่ว่าบ่ฮู้ว่าเดี๋ยวนี้จักไปไผไปมัน นะโห แตกสะไปคนละทิศละทาง จักไผอยู่จักไผยังนะ อาตมาก็เข้ามาอยู่วัดแล้วก็แล้วไป ตั้งแต่พุ้นมาพี้ กับสภาพซุมื้อก็เปลี่ยนไป ก็บ่เป็นหยังดอก อันนั้นมันคือทางนอกเขา ขนาดในเขตลานธรรมเฮานี่ มื้อสองมื้อต่อไปนี่ แทบจะบ่มีหม่องนั่งดอก อาตมาบ่ได้คุยดอก เว้าอีหลีนี่ล่ะ สาธุเด้อ เทวดาอย่าขายหน้าเด้อ บัดนี้เว้าแล้ว ผู้ใดบ่ทันมาก็ไปเข้าฝันโลด เข้าฝันไว้มาทำบุญอยู่กับครูบา เข้ากรรมอยู่วัดป่าศรีอรุณ เจ้าจึงสิถืกเลข ว่าซั่น ไปบอกเขาจังซี่ หลั่งมาหมดล่ะ ไปบอกเขาจังซี่แล้ว เขาจังสิมาหมด มากันหมดทุกหลังคาเฮือน ยิ่งเป็นบุญนะ ตามนี้นะ วันที่ 27 28 29 30 ไปโยม เฮาก็นั่งฮอดนำทางหมดล่ะ นี่ล่ะ ได้นั่งฮอดนำถนนหนทาง แต่นี่เป็นเพียงมื้อเริ่มต้น ครูบาอาจารย์เพิ่นก็จะได้ทำสังฆกรรมคณะสงฆ์ ครูบาอาจารย์ก็หลังจากที่พิจารณาภัตตาหาร ฉันภัตตาหารเสร็จสรรพเรียบร้อย ก็จะได้ขอสังฆกรรม ทำสังฆกรรม คือขอเข้าอยู่ปริวาสกรรม ญาติโยมแม่ใหญ่เราก็จะได้สมาทานศีลแปดตอนเย็นเนี่ยพร้อมกัน ก็สิมีญาติโยม ญาติธรรมพี่น้อง มาแต่ทั้งอื่นทั้งไกลนำ ญาติโยมแม่ใหญ่เฮาก็หยับย้ายเอากันหม่องนั่ง อย่าไปหลงหม่องอยู่กันเด้ อย่าไปเถียงเอาของเขา ของข่อย ของข่อยจั่งใดของเขา หลงนี่แหละ มันคือกันหมด ของแม่ใหญ่น่ะ เข้าไปหม่องอยู่แม่ใหญ่คือกันหมด บัดนี้ คันเป็นข่อยเข้าบ่ถืกดอกยาย ข่อยเว้าหัวแต่เจ้าน่ะ คันเป็นข่อยแท้ก็จักสิเข้าหม่องถืกหรือบ่ เข้าบ่ถืกก็มันคือกัน ของคุณยาย ญาติโยมมาทั้งหลาย ฉะนั้นพี่น้องที่มาร่วมทำบุญใส่บาตร ที่มาร่วมทำบุญใส่บาตรตั้งแต่วินาทีนี้ไป ตั้งแต่มื้อนี้ไป ตลาดนัดบุญนี่เปิดแล้วเด้ ตลาดนัดบุญเปิด ญาติโยมอยากเฮ็ดจั่งใด ญาติโยมอยากขนขวาย อยากเฮ็ด อยากเป็นเจ้าภาพ อยากเป็นเจ้าภาพภัตตาหาร อยากเป็นเจ้าภาพภัตตาหาร อยากเป็นเจ้าภาพน้ำปานะ อยากเป็นเจ้าภาพข้าวต้มจิปาถะ ช่วยเหลืองานวัดก็เจริญพร ให้มาได้ เปิดรับทุกท่านทุกคน เปิดรับทุกภพทุกภูมินะ เปิดได้ โยมเพิ่นเฮ็ดอันนั้นมาให้นะ โยมเพิ่นหยิบไอ้ใบตองมาให้ เฮ็ดอันนี้มาให้ เพื่อจะให้เปิดภพเปิดภูมิ เปิด จักสิเปิดจั่งใด อาตมาว่า ไผอยากมาก็มาแล้ว คนง่ายๆ เนาะ อาจสิปากบ่ดีแน่นะ อาตมาก็ได้ แต่ก็อธิษฐานเอาให้ผู้ที่อยู่ก็อยู่รอดปลอดภัย ญาติโยมแม่ใหญ่ก็อยู่รอดปลอดภัย ญาติโยมผู้มาทำบุญก็ให้อยู่รอดปลอดภัย ให้ร่ำให้รวยสู่ผู้สู่คน ผู้ใดบ่ทันมาก็ให้มา ก็คิดปรารถนา ฉะนั้นในเช้าของมื้อนี้ก็อนุโมทนากับญาติโยมพ่อแม่พี่น้องทั้งหมู่สี่ เป็นเจ้าภาพภัตตาหาร แล้วก็พระอาจารย์ใหญ่เฮา พระอาจารย์มหาธงชัย ฐิตโสภโณ ด็อกเตอร์ เจ้าอาวาสวัดบ้านเคิน เป็นเจ้าภาพภัตตาหารร่วมเป็นเจ้าภาพภัตตาหาร แล้วก็ญาติโยมที่บ่ได้เอ่ยนาม ที่เฮามาร่วมใส่บาตรนำกันในมื้อนี้ แล้วก็ผู้ให้การอุปถัมภ์ ผู้ที่อยู่เบื้องหลังของงาน ได้มาทำบุญใส่บาตร ได้มาถวายน้ำ เป็นเจ้าภาพน้ำอุปถากอุปถัมภ์เหมือนกัน ล้วนแต่เกิดมาจากทรัพย์สมบัติที่เฮาหามาได้โดยน้ำพักน้ำแรง มันบ่แม่นเรื่องง่าย ที่นั่งอยู่ซื่อๆ ที่นั่งอยู่ซื่อๆ แล้วสิมีโยมเอาข้าวเอาน้ำมาส่งอยู่วัด สิมีโยมเอาเงินเอาทองมาให้ใช้ มันหายากอยู่เด้ สินั่งอยู่ซื่อๆ แล้วมีผู้ศรัทธา หายาก เฮ็ดทุกวิถีทางเพื่อความไว้วางใจระหว่างโยมกับพระ เฮ็ดเพื่อความให้โยมได้ไว้วางใจนะ อาตมาก็เป็นลูกพระลูกเณรลูกเต้าเหล่าหลานของพ่อแม่พี่น้องชาวบ้านเคินเฮา อาตมาก็ทำทุกสิ่งทุกอย่างให้หมู่เฮาเนี่ยไว้ใจ ให้เชื่อใจ จั่งได้มีงานประพฤติวัตร งานปฏิบัติธรรมในลักษณะนี้ ฉะนั้นเช้าของวันนี้คงจะไม่กล่าวอะไรมาก วันต่อๆ ไปก็คงจะเป็นในลักษณะดังที่ประพฤติปฏิบัติมาเนาะ วันต่อๆ ไป มื้อต่อๆ ไปขอเชิญชวนญาติโยมได้เข้ามาวัดไวๆ แน่ จั่งใดก็ให้ก่อน จั่งใดก็ให้ก่อน ไอ้นั่นก็ 8 โมงจั่งซี้ อย่างช้าจั่งใดก็ให้ก่อน 8 โมงซะ พี่น้องชาวบ้านเฮา เพราะว่าหยัง 8 โมงครึ่งถึง 9 โมงก็สิได้ทำพิธีนะ 8 โมงครึ่งก็เสียงอนัตตสัญญาณระฆัง 9 โมงก็สิได้ทำพิธีไหว้พระสมาทานศีล แล้วก็ถวายสังฆทาน ฟังเทศน์ฟังธรรมไป 10 โมงเศษๆ เนี่ยก็สิได้ออกรับบิณฑบาต ค คณะสงฆ์หมู่ใหญ่ก็สิได้ออกรับบิณฑบาต เป็นลักษณะนี้ ซุมื้อสิมีการฟังเทศน์ฟังธรรม ทุกวันจะมีการฟังเทศน์ฟังธรรมตั้งแต่ทุ่มครึ่งเป็นต้นไป ญาติโยมบ่สามารถที่จะมาอยู่มาพักมานอนค้างคืนได้ ให้ญาติโยมได้ขนขวายเอา ก็คือให้พากันสนจิตสนใจยามเช้า คันมีเวลาก็มาในลักษณะนี้ ให้มาถึงสถานที่ก่อน 8 โมง เฮ็ดกับข้าวกับน้ำตามอัธยาศัยของญาติโยมเลย ข้าวหม้อแกงหม้อเฮ็ดมาโลด ตามอัธยาศัยของเฮาเลย อาตมาจึงบอกว่าเปิดล่ะ อาตมาเปิดให้ตลาดนัดบุญ อยู่ที่สติปัญญาของพ่อแม่พี่น้อง สติปัญญาของญาติโยมสิขนขวายเอาได้ มื้อต่อๆ ไปอาตมาสิบ่ได้มาเว้าในลักษณะนี้ ก็สิมอบหน้าที่ให้ครูบาอาจารย์เพิ่นได้ทำกิจกรรมเข้าสู่กระบวนการการเข้าอยู่ปริวาสกรรมไป ก็สิได้เว้ากับญาติกับโยมเล็กๆ น้อยๆ นะ ก่อนที่จะรับพรแค่นั้นเองบ่กี่นาที แต่ต่อจากนี้ไปจนฮอดวันที่ 30 ญาติโยมอยากเฮ็ดอีหยัง อยากทำอีหยัง อยากเฮ็ดบุญแบบใด ให้ญาติโยมได้เฮ็ดเอา จตุปัจจัย เงินทอง สิน้อยสิหลาย แจ้งจุดประสงค์ได้ บ่ต้องหลาย เฮาน้อยๆ แต่ว่าเฮาหลายคน ก็สามารถที่จะประคองให้มันอยู่รอดปลอดภัยได้ สามารถที่จะประคองให้งานนี้ดำเนินไปจนถึงเช้าของวันที่ 30 ได้โดยที่บ่ล่ม นั่นล่ะ ให้มันประคับประคอง เฮาได้ประคับประคองไป น้ำฉันน้ำหยังก็หลาย เห็นบ่ น้ำฉันน้ำหยังก็เต็ม เจ้าภาพเพิ่นเอามาให้ ถวายให้ไว้ หลังจากแม้กระทั่งหลายแล้วก็ตาม ถามว่า โอ้ อาจารย์เพิ่นหลายแล้วเพิ่นบ่เอานี่ ก็รับคือเก่า เพราะหลังจากนี้แล้วงานตาเฮา อาตมาก็ได้ไปทำบุญวัดต่างๆ คือเก่า วัดใดที่เขาทำบุญ วัดใดที่จัดงานประพฤติงานปฏิบัติธรรม วัดใดที่จัดงานปฏิบัติธรรม วัดใดที่จัดงานบุญจั่งซี้ อาตมาก็สิได้ไปซอยงานเขาคือเก่า ขนใส่รถตาเฮาไปวัดนั่นวัดนี่ ทำบุญไปเรื่อยๆ จนว่าหมดเนี่ย น้ำท่าที่อยู่ในน้ำขบน้ำฉันน่ะ น้ำฉันที่อยู่ในศาลา ญาติโยมเอามาให้ นี่ มื้อนี้มันก็สิมาอีกนะ มื้อนี้ก็ประมาณสัก 300 แพ็คเนี่ย มาอีกนะ ผู้คุมเพิ่นมาเนี่ย ผู้คุมเรือนจำเพิ่นมาอยู่นำเฮาอยู่นี่นะ เพิ่นบอกบุญญาติธรรมเพิ่นไป แล้วก็ญาติโยมผู้ที่อยู่เบื้องหลัง มื้อต่อๆ ไปสิทยอยประกาศ สิทยอยเว้าสู่ฟัง เพื่อจะเป็นกำลังจิตกำลังใจ ให้กับพี่กับน้อง ให้กับพ่อกับแม่เฮา เพราะว่าเงินทองของใช้มันบ่แม่นของหาง่าย กับเศรษฐกิจแบบนี้ฝืดเคืองสุดๆ เลย ลูกหลานเฮาบ่ได้เฮ็ดงาน ลูกหลานเฮาตกงาน แต่ญาติโยมเนี่ยเสียสละเงินเป็นหมื่นๆ ญาติโยมเสียสละเงินเป็นพันนะ ในการที่เป็นเจ้าภาพภัตตาหาร ผู้ลางคนโอนเข้าปัจจัย ขอบัญชีหมายเลขธนาคารนะอาจารย์ บ่น้อยบ่หลายก็ตามกำลังศรัทธา ญาติโยมก็โอนเข้า อยู่ใกล้อยู่ไกลปานใดบ่ฮู้จักกันโยม อาตมาก็ไม่รู้จักโยมเด้ แต่โยมก็ศรัทธาอยู่ เพราะนะอานุภาพแห่งธรรม อานุภาพแห่งศีลแห่งธรรม ธรรมหรือว่าศีลเนี่ยมันหอม มันหอมทวนลมไปเลยนะ มันบ่คือหอมกลิ่นของดอกไม้นะ กลิ่นของดอกไม้ กลิ่นของเครื่องหอมนี่มันอยู่ใต้ลม เฮาจั่งสิได้กลิ่น แต่กลิ่นของศีลของธรรมนี่มันทวนลมขึ้นไป อยู่ใกล้อยู่ไกลปานใด พี่น้องก็ได้เห็น ไผเห็นก็จิตใจอ่อนน้อยนั่นน่ะ เห็นหมู่เฮาเนี่ย เห็นหมู่เฮาเฮ็ดอยู่นี่บ่อดตายดอก บ่อึดตาย คันเฮาได้มีจิต เฮาเจตนาเฮาดี ครูบาอาจารย์ บารมีของครูบาอาจารย์เพิ่นนั่งอยู่ทางหลังอาตมาเนี่ย ภูมิศีลภูมิธรรมเพิ่นมี บ่ฮู้ว่าเพิ่นมาแต่ไสแหน่ วัดใดแหน่ อาวาสใดแหน่ ให้เฮาได้สนจิตสนใจ เฮาได้ขวนขวาย ฉะนั้นเช้าของวันนี้ก็อนุโมทนากับญาติโยมพ่อแม่พี่น้องเราทุกท่านทุกคนที่ได้เอ่ยนามมา แล้วก็ไม่ได้เอ่ยนามมา กับในความเมตตาครูบาอาจารย์ทุกๆ รูปเนี่ย ที่เสียสละเวลามาร่วมประพฤติปฏิบัติธรรม มาเป็นเนื้อนาบุญให้ญาติโยมพ่อแม่พี่น้องชาวตำบลเขิน หรือชาวบ้านใกล้บ้านไกลที่รู้ทราบข่าว พ่อแม่การอุปัฏฐากอุปถัมภ์มาฟังเทศน์ฟังธรรม ขอฝากไว้นิดนึงโยม อย่าลืม มื้อแลง มื้อแลงนี่ ขอเชิญชวนพี่น้องเด้อ มื้อแลง ให้พากันมาหลายๆ แหน่ กะซั่นข้อยขายหน้าตายเลย อายเลย อายหลวงพ่อตายเด้อ มื้อแลง เย็นนี้หลวงพ่อพระครูศรีมงคลปริยัติกิจ หลวงพ่อรองเจ้าคณะจังหวัดศรีสะเกษ จะมาบรรยายธรรม แล้วก็เปิดงานอบรมปริวาสกรรมไปด้วย ในช่วงทุ่มครึ่ง ญาติโยมมาประมาณทุ่มครึ่ง ให้มาฮอดนี่เด้อ มื้อแลง แล้วก็มื้ออื่นยามเว็นเนี่ย มื้ออื่นยามเว็นอีกตอนบ่ายเนี่ย พระอาจารย์มหาวิเชียร วชิระลังกาโลเนี่ย เจ้าอาวาสวัดภูฝาย ขุนหาญเฮา เพราะว่าพระอาจารย์เดินทางมายามคืนบ่สะดวกสบาย อยากให้อาจารย์มาเห็นยามเว็น ถ้าเห็นยามเว็นก็ดี ดีที่สุด ผมสิได้เห็นแจ้งหูแจ้งตาแน่ อย่าให้อาจารย์ไปยามคืน มันบ่เห็นฮุ่ง ไปยามคืน มันบ่เห็นอิหยัง อาจารย์ก็เลยขอมาช่วงกลางวัน พรุ่งนี้ช่วงตอนบ่ายก็จะได้ฟังเทศน์ แล้วก็เชิญชวนญาติโยมพ่อแม่พี่น้องเราร่วมฟังเทศน์ด้วยกัน ผู้ใดว่างก็พากันมา มื้ออื่นเป็นวันหยุดของลูกหลานคงจะมาได้ นั่นนะ แต่ว่ามื้อแลงก็สำคัญ หลวงพ่อรองเจ้าคณะจังหวัดศรีสะเกษ มาแสดงธรรม แล้วก็เปิดงานอบรม เปิดงานปริวาสกรรม ประจำปี 2562 อยู่ในวัดป่าศรีอรุณเนาะ ก็เชิญชวนเจริญพรญาติโยมสุขุสุขคน ท้ายที่สุดแห่งการกล่าวอนุโมทนาคาถา ก็ไม่มีสิ่งหนึ่งประการใด จะตอบแทนน้ำจิตน้ำใจของคุณโยมผู้เป็นเจ้าภาพภัตตาหารพ่อแม่พี่น้องเรา โดยเฉพาะอย่างยิ่งก็คือพระอาจารย์ใหญ่ พระอาจารย์มหาธงชัย เจ้าอาวาสวัดบ้านเขิน แล้วก็ญาติโยมพ่อแม่พี่น้องชาวบ้านเขินหมู่ 4 การนำของพ่อผู้ใหญ่บ้านสมพร แสงสุด ผู้ใหญ่บ้านก็มาทุกวันทุกวัน แล้วกลางค่ำกลางคืนก็มาดูแลความเรียบร้อยให้ มาทำงานในส่วนที่ได้รับหน้าที่ไป แล้วก็ญาติโยมพ่อแม่พี่น้องเราผู้ช่วยคนผู้ที่ขวนขวาย ทุกท่านทุกคนมาร่วมทำบุญในเช้าของวันนี้ อาตมาภาพขออ้างเอาคุณของพระรัตนตรัยที่เราทั้งหลายให้ความเคารพสักการะบูชา มีคุณของพระพุทธ คุณของพระธรรม คุณของพระสงฆ์ ขออ้างเอาคุณธรรมบารมีธรรมอันใดที่คณะสงฆ์หมู่ใหญ่ ตลอดถึงญาติโยมอุบาสกอุบาสิกาได้ร่วมกันประพฤติ ได้ร่วมกันปฏิบัติมาดีแล้ว อยู่ในเขตสังฆวาสของวัดป่าศรีอรุณแห่งนี้ ก็ขอบุญขอกุศลขอคุณงามความดี บารมีธรรมทั้งมวลนี้จงเป็นสิ่งสะท้อนย้อนอวยชัยให้ญาติโยมพ่อแม่พี่น้องผู้อยู่เบื้องหลังของงานทุกท่านทุกคน ให้มีส่วนในบุญในกุศลในคุณงามความดีเหล่านี้ด้วย คุณธรรมอันใดที่เกิดจากท่านทั้งหลายได้กระทำมาดีแล้ว มีการให้ทาน มีการรักษาศีล มีการเจริญภาวนา ฟังเทศน์ฟังธรรม ขอบุญขอกุศลจงอวยชัยให้ท่านทั้งหลาย ให้ประสบแต่ความสุขความเจริญในหน้าที่การงาน มีความสุขความเจริญ แล้วก็มีสุขภาพร่างกายแข็งแรงกันทั่วหน้า คิดสิ่งหนึ่งประการใด ไม่เหลือวิสัยแห่งความสำเร็จ ไม่ผิดจากครรลองคลองธรรม ขอสิ่งที่ท่านคิด ขอสิ่งที่ท่านปรารถนา จงสำเร็จ จงสำเร็จทุกท่านทุกคนทุกประการ ทาตุ กิลัง สตัง ธัมโม ขอพระสัทธรรมของพระผู้มีพระภาคเจ้า จงดำรงอยู่สิ้นกาลและนานเทอญ ขอเจริญธรรม ต่อไปตั้งจิตตั้งใจรับพรจากคณะสงฆ์หมู่ใหญ่เด้อ ครับผม